안녕하세요, 모이스TV입니다. 즐겁게 시청해주시고 구독과 좋아요, 알람 설정은 영상 제작에 큰 힘이 됩니다. 너무 좋다, 시작부터. 나만을 위한 길을 떠난 거야. 우산도 없이 서로를 위한 길이란 말하며 비를 맞으며 비 내리는 날엔 옛날 작은 무대 위에 떠나고 싶어. 나만을 위한 길을 떠난 거야. 아름다웠던 친구들 두고 떠나왔어. 서로를 위한 길이란 말하며 어디에 널 위해 기도해. 이렇게 비가 내리는 날에 어느 순간에도 그 고독하지 않은 순간이 없다고. 파악의 워크숍을 떠나볼까 합니다. 아니 근데 잠깐 이건 다른 수 없을까요? 이렇게 야 이거 아니잖아. 야 이거 아니잖아. 게임인데 진짜 목숨 걸린다. 이게 씨름이야. 야 뭔데 이게? 이거 이악물고 여름휴가 이거 맞아요? 그렇지. 아이고. 결국은 노래를 잘해야 되는 거네. 이렇게 비가 내리는 날에 어느 순간에도 그 고독하지 않은 순간이 없다고. 제가 여기에 있어도 되나? 근데 저는 여러분들이 힘이 돼요 사실.